রমজান মাসো তেরাবির নমাজ পড়ার বাদে কুনু রেস্টুরেন্টো বইয়া পকোড়া, কবাব, তন্দুরি এই সমস্ত জিনিস খাইতে আলাদা একটা মজা লাগে। তো আপনারা দেখতে পাইতরা, আমরা একটা রেস্টুরেন্টো আইছি এবং আমরার সামনে আছে egg fried rice, chicken fried rice, biryani, tandoori, কাবাব, জুস, তা সবতা লইয়া বইছি আমরা খাওয়াত। তো আমরার টিমর একটা রুল আছে, আমরা খাওয়াত বওয়ার বাদে একে অইন্যর লগে বেশ গপশপ করি না, কারণ কি জানো নি আমার খানি কম অইযায়। তো ই একটা ডর থাকে, অউ হিসাবে আমরা সারায় আপন মনে ইখানো খাইয়ার। তো খানির কালার দেখিয়া আপনাইনতর হয়তো মনো অর যে আমরা কুন জাগাত বইয়া খাইয়ার, খানিটা অনেক টেস্টি লাগের দেখতে। হ্যাঁ, তো আমরা বর্তমানে আছি সেরাগিত RH রেস্টুরেন্টো। এই রেস্টুরেন্টর অ্যাড্রেস অইলো গিয়া পেট্রোল পাম্পো যাওয়ার আগে ফার্স্ট রেস্টুরেন্ট যেটা, অকটাউ। এই রেস্টুরেন্টর ধারো একটা ছোট্ট জুসর কাউন্টারও আছে। এই জুস কাউন্টারো নানান জাত জুস, যেমন watermelon juice, Apple juice বা পাইনাপল জুস, এই সকল জুস অকল মিলে। আপনারা যারা এই টাইপর খানি খাওয়ার ইচ্ছুক, আপনারা RH রেস্টুরেন্টো আইতে পারইন। ইখানর খানি অত্যন্ত ভালো এবং বর্তমানে আমরার মস্তুচ্চায় ইফজালে বা আমরা সারায় খাইছি, এখন মস্তুচ্চায় রিভিউ দিবা যে তাইন খাইয়া কিরকম লাগলো, কেমন ভালা লাগলো খানি ইখানর। ও মস্তুচ্চা, খাইলায় তো, খানি কিলা অইছে? আহ, আমি যে বেঙ্গালোর ঘুরি আইলাম না, চেন্নাই সফর করি আইলাম, খাইছি, ওটা তো আইটেম বেশি খাইছি। তো আমার ব্যক্তিগত মতামত কইয়ার আর কি, আমার ইটার তুলনায় মনে হয় আজকে ভালা লাগছে। পকোড়া কেমন টেস্ট অইছে? প্রত্যেকটা আইটেম সুপার অইছে, মানে বেঙ্গালোর ইটার তো, তার তো দোকানও ইটা বেশিরভাগ। হেরাও ইলা বানাইতো পারছে না, আজকে আমি যেন খাইছি না। আচ্ছা, ও কিও দিতে কি? আর ফ্রাইড রাইস? মানে জবরদস্ত। আর ইটা? আহা হা হা, এগু তো ইটা কিতা খাইছো? এরা যদি এহসান করি আর একটা খাবাইতো আমারে। খাইছো কিতা তুমি? আমি কিতা খাইছি বুঝ পাইছি না, ভাই বেটি খাই দিছি এখন। ইগু অইলো অরেঞ্জ, কমলা, কমলা। কমলা নি? হয়। বুঝা গেছে না রে কমলা। ওলা মজা লাগছে। আরো কিতা বুঝা গেছে? তুমি দাদা ঠিক আছে। না, তুই কিতা মনে করছিস, আমি উস্কা মারি আর আরো খাইতাম করি না? বাস্তবে মজা অইছে। ও ভিডিও চলে নি? এ মা তো ন। যারা ভিডিও দেখরা, সত্যি কইয়ার, একটা বার তা আইয়া ঘুরিয়া যাইও। প্রথম যখন ই দোকানটা খুলা অইছে, ই হোটেলটা খুলা অইছে, খানিটা তেমন মজা আছিল না, ভাল লাগছে না, আমরা একদিন খাইছি, খাইয়া আর আমরা আইছি না। কিন্তু কিছুদিন থাকি খুব প্রশংসা শুনি আর দুই একজন মানষে খাইয়া যাইতরা। তো আজকে কইলাম না, ওটা গিয়া খাইয়া দেখি নিতাম। সত্যি কথা যেটা আর কি, মানে প্রত্যেকটা আইটেম জবরদস্ত। ইটা আপনারা সেরাগিত মানে করিমগঞ্জর দিক থাকি, নিলাম বাজারর বা বারগ্রামর দিক থাকি যদি পাথারকান্দির দিকে আইন, তো ঈদগাহ ছাড়িয়াও প্রথম যে হোটেল যেটা, ওটাউ। তো বাইরে দেখবা আপনে একটা জুসর দোকান এখান আছে সামনে। RH restaurant. কিতা নাম ইয়ান? RH restaurant. আর ওই দেখিলেন কিতা কিতা আছে না? লাচ্ছি আছে। আমি তো খাইছি ইগু কিতা তরমুজর জুস। ওই, ওই। হ্যাঁ? আমার মস্তু মামুয়ে কইলা, "ওগু খাইয়া দেখো," খাইলাম, বহুত ভালা লাগছে। আর বাদ বাকি আইটেম যেটা? বাদ বাকি তো ওই তো ও কিতা কিতি ওদিকে হাড্ডি থাকছে, ও ললিপপ কইন নি তারে। ললিপপ, মরিচর লাগাইন ওলা লাল লাল কিতা দিয়া। ইটারে আরো কিতা কইন, ওটাও খাইছি। আমি ও আরো কিতা? আমি মাঝে মাঝে মামুরে জিকাইতাম, মানে জিকাইতাম আছিল, খানি কেমন অইছে? কত সময় পরে মামু আমার কয়, "খানি ঠিক আছে, খানি ঠিক আছে।" তো মোটামুটি আপনারা মানে যখন ই বন্দা খুব খায় চাইরো ভাই, বুঝাইছেন, দুনিয়ার জন্য যায় বেটা খায়। খানি সম্পর্কে ভালা একটা অভিজ্ঞতা আছে। ই বেটা যখন তারিফ করছে, তে আপনারা নিশ্চিত থাকইন যে ইনো খানি ভালা। আমি তো আর আমার তো হামিদ ভাই, ইটা মাতিয়া লাভ নাই। খাইয়া ঘরো নেওয়া লাগে। হ্যাঁ? খাইয়া ঘরো নেওয়া লাগে এখন। অর্ডার করছেন? টেস্ট পাইয়া। মানে লিয়ে যাও একবার। সবটা একটা একটা। লগে লগে অর্ডার? হয়, অর্ডার। হ্যাঁ? অর্ডার। শাবাশ। আচ্ছা, বিরিয়ানি খাইলাইলেন, ভালা অইছে নি? মানে দিলটা কি? ভালা লাগছে নি? ঠিক আছে। আমি এটা একটা বিরিয়ানি হোটেল, বিরিয়ানি বা বিরিয়ানি জাতীয় যা কিছু আইটেম আছে সবটাউ ইনশাল্লাহ খুলছি। আর আপনারাও আইবা, আইয়া দেখবা আমার এখানো। ইনশাল্লাহ বালা মাল অইলে, খানি বালা অইলে আপনারা আইবা বা আরো আপনারা ভাই বন্ধু যারা আছইন তারারে কইয়া দিবা। যদি ফ্রেশ অইয়া থাকে, বালা অইয়া থাকে, আর চেষ্টা করমু, আমার কারিগরও বালা, মালও বালা, সবটা বালা আছে। আপনারা, আমি কইলে অইতো নায়, ইটা মানষে কওয়া লাগবো। গতিকে সবে যেইন খাইতরা তাইনও বালা কইতরা। আর নিজেও একটা ব্যবসাখানা খুলছি, ব্যবসা একটা প্রতিষ্ঠান খুলছি, সেই হিসাবে সারার দোয়া আশীর্বাদ চাইয়ার, সাহায্য চাইয়ার। আর আজকে আমার প্রাক্তন জেলা পরিষদ সিদ্দিক সাহেব আইয়া এখানো পকোড়া ওগুলা খাইয়া তাইনও কইয়া গেছইন খুব ভালা লাগছে, বা আরও কিছু মানুষ আইয়া কইছইন ভালা ভালা জিনিস অইছে, সবেও তারিফ করতা ভালা অইছে। নিজর একটা আশা অইছে যে আমার এখানো মালটা ভালা অইবো বলিয়া আর ইয়া বিক্রিটা বাড়িবো। আর আপনারাও সাহায্য সহযোগিতা করিয়া যদি ইয়ে করইন ইনশাল্লাহ আমার এখানো মানষে ভালা খানি পাইবো। এই যে বরাক ভ্যালির মাঝে ভালা খানি অইবো, ওটার লাগি আর ইয়া আমি চেষ্টা করি। আর আপনারাও দোয়া করবা, সবরে জানাইয়া দিবা।